자, 안녕하세요. 매일 딱 하루 한 문장으로 여러분과 함께 자신감을 키워보는 이근철입니다. 바로 출발합니다. Today's Mission Today's Mission 네, 더 많이 웃을수록 더 행복해지고 그 다음에 더 잘생겨보이는 거야. 얼핏 보면 되게 어려운, 그렇죠, 내용 같죠? 하지만 핵심은 바로 이 부분입니다. 뭐뭐 하면 할수록, 그래서 할수록 더할 때는 more, 덜할 때는 less가 나오는데 바로 이겁니다. 자, 뭐뭐 하면 할수록 할 때 더가 붙는 거 주의하세요. 더 more 내용 나오고 더 more, 그 다음에 덜이면 더 less. 자, 요거 예를 보러 떠납니다. 오케이, let's go and try it out. 스텝 1 자, 뭐뭐 하면 할수록, 그 다음에 뭐뭐 하면 덜하면 덜할수록, 이렇게 대비되는 뜻이 나오는데요. 더 많이 울수록 더 성장하게 된다. 그러니까 울 일이 있을 때마다 교훈을 얻게 되고 내면적으로 더 성장하는 거겠죠. 자, 그래서 울다가 cry죠. The more you cry, 그렇죠? The more you cry, the more you 성장하다. 어려울 것 같지만 grow 쓰시면 돼요. 그래서 the more you cry, the more you grow. 자, 내가 경험한 바에 따르면은 이게 덜 도전할수록 덜 성공하더라고 누구한테 얘기를 이렇게 해주고 싶으실 때는요. 바로 the less, L-E-S-S 쓰시면 돼요. The less I try, the less I succeed. 그렇죠? 그래서 반대니까 more하고 less만 기억하면 되는 거죠. 더 배울수록 덜 소유하고 싶어지게 돼. 자, 그럼 느낌이 뭐겠어요? 당연히. The more I learn, 더 배우는 거죠. The less I want to have. 됐습니다. The more I learn, 그렇죠? The less I want to have. 그 말은 많이 배우면 배울수록, 그렇죠? 덜 무엇인가 비우고 덜 갖고 싶어지게 된다라는 그런 뜻이 될 테고요. 빠르면 빠를수록 좋아. 그래서 이렇게 조 동사가 없어도요. 그냥 바로, 더 more, 그 다음에 더 more 해도 되는데 이게 짧은 거는 더 more을 쓸 필요가 없는 거죠. 그래서 바로, 더 sooner, 더 better 하는 식으로 더 빠르면 빠를수록 더 나은 거야 라는 뜻으로, 그렇죠? 네, 좋습니다. 이렇게 보시면 되겠어요. 이 네 가지인데요. 한번 연습해 보겠습니다. 더 많이 울수록 더 성장하게 돼. 오케이. 떠올리시면서요. Your turn. 맞습니다. The more you cry, the more you grow. 덜 도전할수록 내가 보니까 덜 성공하게 되더라고. 가만히 있는데 뭐 성공할 일이 없겠죠. 재미도 없을 거고요, 그렇죠? 자, 가보겠습니다. Your turn. 맞습니다. The less I try, the less I succeed. 아니면 the less I achieve. 다 가능합니다. 더 배울수록, 그렇죠? 덜 갖고 싶어지게 되는 거잖아요, 그렇죠? 자, 그런 점에서. Your turn. 맞습니다. The more I learn, the less I want to have. 자, 그 다음에 빠르면 빠를수록 더 좋아. 이거는 쉽죠? 네, your turn. 맞습니다. The sooner, the better. 이렇게 말씀하시면 연결이 되겠어요. 자, 내용이 적지 않습니다. 이것만 하더라도 다 여러분 엄청나게 유용하게 쓰실 수도 있고, 그 다음에 시험에서도 이런 거 갖고 다 쓰는 거예요. 더 more, 다음에 여기 더 빼버리고 more 쓰거나, 이런 것들 다 틀린 거죠. 그래서 이 형태를 입에 붙이시면 되겠습니다. 자, 더 많이 웃을수록 더 행복해지고 더 잘생겨 보이는 거야. 그러면 뭐 당연히 나왔죠. The more you smile, the more you laugh, 다 가능합니다. 자, 그래서 the more you smile, 그 다음에는 이게 주의하실게요. 만약에 happy 같은 단어가 나왔으면 더 more happy라는 단어는 없죠. 왜냐하면 happy는 짧으니까 뒤에다가 이 아를 붙이는 게 더 편하잖아요. 그래서 the happier you get. 그래서 the happier you get. 아니면 get 대신에 are를 쓰셔도 됩니다. happier you are. 그렇죠? and 그 다음에 잘생겨 보인다. 더 잘생겨 보인다. 자, 그래서 look better 이거잖아요. 그렇죠? 그래서 and the better you look. 그래서 look better에 거꾸로 된 거죠. the better you look. 그래서 the more, the happier, the better. 이렇게 다 세 개가 연결된 거예요. 자, 실제로 그렇죠. 이런 식으로 많이 웃으면 웃을수록 매력 발산이 많이 되기 때문에 원래 가지고 있던 거 이상으로 더 많은 그런 매력을 줄 수 있게 되는 거고 행복도 느껴지게 되는 거겠죠. 더 적게 가질수록 걱정할 일이 더 적어지는 거야. 자, 그럼 어떻게 할까요? the less를 시작하면 되겠네요. 자, 그래서 the less you have. 간단하죠? the less you have. 그 다음에 걱정할 일이 적어진다. 적어진다는 얘기는 더 적게 가는다는 얘기죠. the less you have. 그렇죠? the less you have. 어? 반복되네요? 그런데 뭐 할 일이? to worry about. 걱정할 일이 해서 to worry about. 걱정할 대상을 바로 얘기하는 거죠. the less. 그렇죠? 그래서 덜 갖게 되면 덜 갖게 될수록 걱정할 일이 줄어든다. 그래서 물론 삶의 질을 유지하기 위한 기본적인 부분들은 갖고 계시는 게 좋겠지만 실제로는 덜 갖게 될수록 마음을 비우는 방법을 더 실천할 수 있게 되더라. 이미 다 알고 계신 거지만 한번 영어로 새겨보았습니다. 배우면 배울수록 얼마나 아는 게 적은지 우리는 더 실감하게 됩니다. 자, 이것도 굉장히 철학적인 문장이잖아요. 그렇죠? 그래서 한번 가볼까요? the more we learn. 더 많이 배울수록. 그렇죠? 그 다음에 우리는 더 알게 된다. the more we know. 그렇죠? the more we know 대신에 어? 이런 거였어? 이런 느낌이면 realize고요. 그 다음에 어? 알겠어? 그러면 no고요. 그래서 아하! 이런 느낌이면 깨달음이면 realize가 되겠습니다. the more we learn, the more we realize. 그 다음에 얼마나 적게 우리가 아는지. how little we know. 그래서 how little we know. 자, 딱딱 끊어보니까 생각보다 어렵지 않죠? 이렇게 반복하시면 되겠습니다. 자, 여러분 오늘의 대표 문장 더 자신감 키워보세요. 오케이, try it again. 네, why don't you put it in a dialogue like this. 가볼까요? 자, 더 많이 웃을수록 더 행복해지고 더 잘생겨 보이는 거야. 라고 했더니 B의 반응은 당연하지. 그 반대가 아니고. 라고 했습니다. 자, 가볼까요? 그러면요. the more you smile, happier. 그렇죠? the happier you get. and the better you look. 이렇게 얘기했습니다. 그랬더니 B의 반응은 definitely. 당연하지. not the other way around. 이 말은 뭐냐면 잘생기고 행복해서 더 웃는 것 같지만 사실은 더 웃어서 더 행복해지고 더 매력적으로 보인다라는 말이 될 것 같습니다. 그래서 얼핏 생각하기엔 잘생기게 태어나고 그 다음에 굉장히 뭔가 행복하니까 더 많이 웃을 것 같지만 그것보다는 눈에 띄지 않는데 더 많이 웃어서 매력발산이 더 커다랗게 되는 그래서 사람들을 흡입하는, 흡인하는 흡입이 아니고요. 오, 큰일 났었네. 자, 그래서 그렇게 얘가 많이 있다. 이렇게 보시면 될 것 같습니다. 자, 그러면 오늘도 매력발산 더 하시면서 웃어주시기 바랍니다. 자, 그렇다면요. 오늘 배웠던 내용은 바로 ebs.co.kr or you can download the application on your mobile 휴대폰으로 보실 수도 있습니다. 다음 시간에 뵐게요, 여러분. Thanks a lot. Bye. Bye.